海棠，你怎么又在舞剑了？ 长夜漫漫，权当消磨时光。 只怕是睹物思人吧。这鸳鸯剑只有邀，没有怨，岂有分离。莫非你送故人？莫非你送究竟往事你休过问。 不过问，难过问，有一事你须应承，须应承。 说来听听。 海棠，你是女儿身，怎能动刀兵？青铜剑冷冰冰，你就是十足盘也会伸，片刻不离身。就算是战时祸乱连风波，也不许枕戈待旦到天明。 谁说女儿身不能动刀兵？我不能是男儿万里从军征，一般持刀弄剑来强身。 可你整天舞刀弄剑，让人笑话。 3日后，你便要上朝觐见，当庭论法。到如今，你还文不成章，书不成卷，这才真是笑话。 这不是有白大人担保举荐吗？ 就算有人举荐，也要你有真才实学啊。 可你整天舞刀弄剑，弄得我心惊胆战，我哪有心情写书哦？ 只怕你才穷志绝，还不是我替你著书立说，谋划前程。 你是女儿家， 那又如何？想当年，先父门徒有百，我一样读书识字，天文地理了若指掌。倒是你们这些男儿，文不及名传，武不足报国，又有哪个真正比得上我这女儿家？ 你天资聪颖，家学渊源，可这著书立说、筹谋策划，总不是女人的本分。 女人的本分？ 相夫教子，还需烹饪。 你要我做书画丫鬟？ 不不不不不，也可以养花怡情，弹琴养性。 养花谁欣赏？弹琴无知音。 禀夫人，你的冤枉表妹喜儿来了。 喜儿？表姐。喜儿，喜儿。 你是喜儿？ 这是姐夫啊，姐夫。喜儿，你怎么来了？ 我脱离了夫家，从凡间地来了。 此话怎讲？ 表姐，姐夫，青春时光，老了年华，度日如年，甚是疲倦，才知道姑母有官场，我扮成了老龙，谁与分笑啊？学生，姐夫的同窗，表姐的学长啊。 谁？ 问吧。只有遇见文伯，喜儿才有勇气脱离夫家。你和他私奔，禁之 杀之。好一个禁之杀之，真是恭喜呀，恭喜！ 姐夫，你是第一个恭喜我的人。啊，多谢姐夫。 喜从天降，喜从天降，我终于可以放心了。 放心？ 哦，文伯乃放荡不羁之人，肯为你安定下来，我当然放心了。 我不放心。表姐，江山易改，本性难移。是呀，文伯可是个浪子。 哎，浪子回头总是好事嘛。我去叫人准备茶果酒水，替表妹好好庆祝庆祝。 表姐，姐夫他学识渊博，秉性宽厚，真是人中翘楚。 那文伯呢？ 文伯嘛，权官不敢受牵绊，人死尘归任笑看。才高尚书锦绣篇，名气最比牙关。他是那风中清波天外仙，直落人间享清缘。 表姐，他那里喜滋滋，我心中缕缕酸。喜呀，竟将文伯攀，不与我一点多结了缘。喜呀，文伯待你可好？ 我与他相扶相持，甚是融洽。 哦，不是相亲相爱？ 表姐，你怎么一眼就看出我的心事？ 你真有心事？ 文伯他，他时常带着宝剑发呆。 宝剑？ 是啊，表姐。我是文伯已有年，常见他停笔不书常卧前，睡里梦里常牵念，我夜夜忧心不曾眠。表姐，这宝剑会不会是他的定情之物？啊，表姐，你文伯同窗多年，可知他的往事？表姐，哎呀，表姐， 他的往举起，当朝论罚。当朝论罚？ 文伯出头之日，便是西夏成婚之时。啊，表姐。 喜呀，你不怕文伯出头之后，旧习重犯，见异思迁吗？ 文伯不是薄情寡义之人，怕就怕他心中的那个女人。 要怕的不是女人，是男人。是啊，世事人情多变幻啊，女人说来历史啊。难就难郎子才子已不见，难就难谎言誓言难分辨，难就难时光不会转，难就难恨海亦难填。说人话为言，良有仔细间，仔细间，仔细间。 喜呀，愚笨，没有表姐你的慧眼识人。 今日我就把眼睛借你一用。 啊？ 去请你的文伯来，我来看看他心里藏着何人。 文伯正想请姐夫为他出谋划策，准备定丹呢。 你倒是一举两得。 表姐识相了，我这就回去。啊，表姐，我走了。 浪子回头，浪子回头。我不信，我不信。为什么你飘荡不定，自转平？不是那他是青天有落英，为什么良言相劝你不听，总害我倾心相恋？曾抛影交，常来常往的，何须客套啊？ 难道你大人府中也是门户洞开，任人出入不成？ 哎呦！莫非师蒙待你不好？ 怕大人做的媒真会不好。 哦，书香世家，稳重可靠，不正是你的所好？ 榆木疙瘩撕不开腔。 他是谦谦君子，当然不比那浪子来得奇巧。 白大人，你是长辈，说话可要留心。 哦，我说话行事，你大可放心。 师蒙的前程，我可放心不下。 啊，白大人， 哦， 终于把你盼来了。 师蒙， 啊， 给你带来一点消息。 师父定得能否？ 不过定得之时，有人与你同地交锋。 哦，谁？ 文伯。这文伯横空出世，才华横溢，听说已作诗成卷，惊动朝野。 这不可能，这不可能，他是个浪子。 也是个才子。 确实如此。 如今我的文章怎么改也来不及了。 师母，你说急谁都可以，就是不能说急文伯。 文伯他多年游历见识深， 你那书香门第做后盾。 文伯他才是名气有几分， 你要博览群书成一名。 他已有力作书卷震朝廷。 你听了狂澜立稳，岂能定？ 这女子好一个勇悍劲，辛辣绝情令人心惊。我必须小心谨慎见机行，做一个渔翁得利入佳境。 孤臣赵方可有酒水款待？ 文伯。 师兄师妹，别来无恙否？ 啊，文伯，我来接你饮酒，这是白大人。 白大人，久仰，久仰。 年轻人可畏，可畏。 聆听大人宏论，尚未有幸当面请教。 如此就为辩论辩论，也好让海大长长见识。 啊，文伯，愚兄真想拜读你的大作。 岂敢岂敢，拙作粗成，盼师兄指点一二。也望白大人鼎力相助，多多指教。 老朽愚昧，哪敢指教？只是老朽已在文来轩设下酒宴，二位不是一同前往，倒是读书辩法，哎，却也热闹啊。 原来大人早有安排，却瞒得这么紧呐。 些许小事，怎生瞒事？ 只是祝租还在家中。 可请细丫夜宿前来。 如此甚好。 孩儿，我与四梦到书房有事相商。 白大人。 你们师兄妹们久别重逢，也好叙叙旧。 哦，白大人，我看还是在此商议甚好。 哎，书房清静，走吧，哎，走吧。 师妹。 人事已非，这称呼要改了。 少夫人。 是呀，叫我表姐。 这。梦中人。叫声声在眼前晃。求求我在耳边。 文伯，士别三日，正当刮目相看。 只恐仍旧入不了你的法眼。 你作书成卷，出人意表啊。 都是细丫的功劳。这书稿是我与细丫的心血，我们的孩子，恩义的见证，爱的结晶啊！ 你当当真忘了旧尘往事，狠心如此吗？ 不，我对他感激有加，对你却情深无言啊。 你口口声声说惜呀，心中何曾有害他？你看我犹似路边花，你怎道是春林罢？ 我心中同藏你他，从来不曾分高下。情深似海常牵挂，恩重如山许酬答。 情与恩义全有个答，你是何真心用强？ 情是归他家，恩义铭心成后发，浪子从此受怨骂。宝剑归还请坐下。 难道你今日前来，就是为了还剑？ 你欺我他家之事，休该还了。 鸳鸯剑啊，鸳鸯剑，今日你们又成对了，又成对了。鸳鸯剑啊！事君有夫，龙不有夫。抱剑跪下，各自珍重。 好一个事君有夫，龙不有夫文伯，此剑不能收。 为 何？你曾说，还剑之时，便是你断命之时。 那只是一句戏言。 二人是真情的妈妈，不由我心花怒放，心花怒放。心中藏情郎。似梦魂魄早分家。 从此我应是单人唱，蓬莱轩中唱双簧。哦，似梦魂魄，我们该赴宴去了。哦，又有客人来访。 喜丫，你怎么现在才来？魂魄等得心焦呢。啊，这是白大人。 啊，给白大人请安。魂魄，你的诗稿。 你如此小心，莫非是怕人抢了不成？ 这是我唯一的书稿，不怕抢，却怕丢啊。 在我的家中，还能丢到哪里去？ 文澜轩中最多不止。 文澜轩，你这是要去哪里？ 这是读书别房，我自会早去早回。 只怕不会早，喜丫，你我长夜作伴，闲聊家常吧。 小儿女家如此情长，来日方长嘛。走吧，哎，走吧。 请，请。 白大人，你要多多照顾师母。 放心，一切都会如你所愿。 如此，多谢了。 拿什么谢啊？ 借故未出，你真要谢哩。 哦，好，等一切有了定决再说啊。文伯，你怎么喝得如此烂醉？ 我何曾醉过？真是人生好时光啊！ 文伯，这是什么地方？你怎么又喝酒了？ 是呀，你怎么来了？ 你的书稿呢？ 你只关心书稿，不关心我，我把它撕了。你放心，不会的。 我怎么会放心？ 我怎么能不关心？ 你的书稿， 你的书稿就是我的前程。 为我自己的前程。我要的是逍遥。 我让你逍 遥，你怎能流连无方，不知归 返？此时好友却为 好友，莫非是你的心肝？ 你是谁？他是谁？ 他是谁？ 你莫要气势汹汹面相逼，都是些过眼休的情。 你这是流连烟花地，千年时光去，你对我是否真情？ 是真情是假意，听听心跳知真伪。 人心隔肚皮，谁知难猜。 你对我总相依，不是两分离，我对你不相弃，此生总相依。 相依，总相依，心相连得天地。怕分离，总分离，鸳鸯情啊，血相系。哎呀，啊，喜呀，怎么了？ 啊，没有什么。啊，天都快亮了，他们怎么还没有回来？ 是啊。 表姐，我刚才梦见文伯，他又喝酒了。 这是梦嘛。 我放心不下，我还到文兰轩去找他。 师母，书稿，这是文伯的书稿，怎会在你手中？ 是白大人他。 白大人？ 孩儿，你怎想象不出，此书竟有如此绝妙啊！ 那书稿在你手中，有人知道吗？ 没有。 你将如何处置？你如此优柔寡断，怎能成就大事？把书借我，我也要看看这是怎样的一本好书。 孩儿，这…… 你还是先回文兰轩吧。 啊。啊，海棠，我看还是把书稿还给文伯吧。那我还是先回文兰轩去。这书稿是我与夕阳的心血，我们的孩子，恩义的见证，爱的结晶啊！ 这是他与夕阳的见证，不是我的见证。这是他与夕阳的结晶，不是我的名声，不是我的名声，不是我的，不是我的，不是我的名声。我好悔，我好恨啊！未能叫你真爱我，我愿做你永登天子啊堂。这书稿是我与夕阳的心血，我们的孩子，恩义的见证，恩的结晶啊！我的你。我的你，见证，结晶，孩子。会了。会了。金谷女为何定要讨须眉？ 海棠！海棠！海棠，文伯他，他走了。 文伯他死了。 谁？ 文伯他死了。 文伯他死了。他，他是怎么死的？ 他酒后丢了书稿。 他徇私惊动了官府。 他自审自断。 他钜破伤人。 他拔剑自刭。 他纵酒自杀。 书稿丢了，他便走了。 海棠，这书稿， 我把它烧了。 烧了。 他终于为你扫清了路障。 可惜了这旷世奇作。 书稿丢了，他便走了。哎，字丢了，他便死。 他没有死，他的灵魂没有死，你们看。我留不住文伯的人，留不住文伯的心，可我留下了他写的字字句句。 是呀，你是说，你留下了他的初稿？ 望继父相助，整理成稿。 好，我定当竭心尽力。 师母，这可是别人的东西。 帮他整理，一样可以助我成名。 你就这么没有出息？ 啊，是呀，来，我帮你去整理啊，去。 师母。 去。多讽刺啊！他们倒成了一对。海棠，那我们是否也？ 放开你的双手。 哎，长在哪里？哎，葬在哪里呀？ 是你害了文伯。 这书不是我烧的，这剑又不是我送的，我上上下下清清爽爽，倒是你。守不择人杀情人，血不转身毁奇珍。官府上门来取证，我看你百口莫辩难洗清。你想告发我，有何证据？ 这又何必？就看你了。我正忙着呢，这里不是有八大人陪着你吗？去吧。 多么识趣的师母啊！海棠，海棠，哎，来，来，哎，来，来，来，我。海棠，来，来，来。海棠，我， 你，无耻。 谁无耻？啊？是谁把你交给我的？ 你狠毒。 我毒？也毒不过你胸中的怒火。好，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 来日方长，哎，来日方长啊。海棠，想想你的名声，想想师母的前程，我敬候你的佳音。真是天下瑰宝呀！ 姐夫，全仗你了。 理当如此，理当如此。 是我的，我一心为你挣钱。你却叫我退不肯。我为何总是分爱生爱死生，爱生爱死生。白大人，你逼得很呐。青昂昂桃貌安春，赤裸裸人面兽心，火辣辣借刀杀人却是那玫瑰花生，玫瑰花生。文文，你死得妙啊！也罢了。却前尘。一书一谱的乾坤。我清凉世间，逍遥眠，却留我，却留我，现实人间啊，凄凉心。你